ปิดครัวซากุระ 1 วัน 1000 เหตุการณ์ แต่ละมื้อแต่ละเว็น เกิดกับแต่แม่ครัวซากุระ มื้อนี้มีออเดอร์ส้มตำ โทรมาสั่งให้ไปส่ง ลูกค้าบอกว่าออเดอร์นี้ขอส้มตำพิเศษเด้อ พิเศษขอถุงใหญ่ๆ ข้อยรับออเดอร์ ข้อยก็ว่าข้อยฟังบ่ผิด เว้าแล้วข้อยก็ฟ้าวไปสั่งแม่ครัว ขอส้มตำแบบพิเศษถุงใหญ่ๆ แม่ครัวข้อยก็บ่รอช้า ว่าแต่มีออเดอร์มา ฟ้าวจัดให้ตามคำขอ ข้อยก็มาเหลือโตนแม่ครัวข้อยคักแท้ จักอันใดถุงตำบักหุ่ง จักอันใดแม่ครัว ก็ส่ำกันเอาโลด แม่ครัวข้อยก็บ่รอช้า ย้านลูกค้าด่าต้องฟ้าวไปส่ง คันสิสั่งถุงใหญ่ปานนี้ รอบหน้าเอารถ 10 ล้อมาขนเอาเด้อ แม่ครัวอึ่งกับแม่ครัวตาก็บ่รอช้า ฟ้าวขับรถออกไปส่ง หลังจากไปส่งกลับมาแล้ว แม่ครัวตาก็ได้อธิบายให้ฟัง แม่ครัวตาลาวเป็นคนภาคเหนือ อธิบายไปข้อยก็งง อ้ายอ๊อฟเจ้า อ้ายอ๊อฟเจ้า ลูกค้าเปิ้นโทรมาสั่งตำบักกล้วยเต้ดนั่นน่ะ เอานักๆ ถุงใหญ่ๆ บ่ใจ้ขอถุงใหญ่ๆ เจ้า อีหยังวะ บ่เข้าใจ แม่ครัวตา แม่ครัวตา เจ้าเว้าภาษาเหนือ พี่อ๊อฟลาวบ่เข้าใจ มานี่ ข้อยสิแปลสู่ฟัง อันลูกค้าโทรมาบอกว่าเอาตำบักหุ่งหลายๆ กินหลายๆ คน บ่แม่นเอาถุงใหญ่ๆ มันบ่อิ่ม